창세기 8장. 하나님께서 노아와 방주에 있는 모든 생물을 기억하시고 바람을 불게 하셔서 물이 줄어들게 하십니다. 150일 후 물이 줄어들고 방주는 아라랏 산에 머물게 됩니다. 열째 달에 산들의 봉우리가 드러납니다. 노아가 까마귀를 내보냈고 그 뒤는 비둘기를 내보냈으나 쉴 곳이 없어 돌아옵니다. 7일 후 다시 비둘기를 보냈더니 감람나무 잎사귀를 물고 돌아옴으로 물이 줄었음을 알게 됩니다. 7일 후 비둘기를 내보내니 다시 돌아오지 않음을 보고 땅이 말랐음을 알게 되었습니다. 601세 첫째 달 땅 표면이 마르기 시작하고 둘째 달 20일 땅이 완전히 말랐습니다. 하나님께서 노아와 가족 그리고 모든 생물들에게 방주에서 나오라고 명령하시고 나와서 땅에서 삶을 시작합니다. 노아가 하나님께 제단을 쌓고 정결한 짐승과 번제를 드리고 하나님께서는 그 향기를 받으시고 다시는 사람으로 말미암아 땅을 저주하지 않으리라 말씀하십니다. 땅이 있는 동안에는 심음과 거둠, 추위와 더위, 여름과 겨울, 낮과 밤이 쉬지 아니하리라 하셨습니다. 홍수 심판은 끝과 새로운 시작을 의미하며 비둘기와 감람나무 잎사귀는 회복과 평화를 상징하고 노아의 제사는 하나님과의 관계 회복과 언약의 시작을 의미합니다.